ตี้ฟังอยู่ต๋ามวัดวาอารามต่างๆ เจริญพรคณะศรัทธา ผู้ฟังทุกท่านตี้อยู่ต๋ามบ้านจองหอเฮือน ตื่นแต่เจ๊ารับฟังรายก๋านวิทยุในเจ๊าวันนี้ กราบนมัสก๋านท่านพระครูอภิวัฒนวิกรม วัดถ้าปากทางเจริญ วันนี้อาตมาภาพ พระวิทยวัฒน์ ประภัสรญาโณ สาธุเจ้าวัดปันแหวน อำเภอในเมืองเจียงใหม่ ก็ได้มีโอกาสได้มาพบปะ นำธรรมะมารายก๋าน สารธรรม กำสอน ซึ่งแนะนำตั๋วกับท่านทั้งหลายว่า ได้ไปพบปะท่านอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรมตี้แม่แจ่ม ตี้ท่านอาจ๋ารย์นั้นได้ปรารภเบื้องต้น อาตมาภาพนั้นก็ก่ำลังฝึกจัดรายก๋านวิทยุอยู่ตี้วัดสวนดอก เป๋นรายก๋านวิทยุมหาจุฬา คลื่น 106 เมกะเฮิรตซ์ อยู่ตี้วัดสวนดอก ปรารภกับท่านอาจ๋ารย์ว่า ปัจจุบันนั้นคนเฮาท่านทั้งหลายก็มีคนตี้เรียกว่าย้อนยุคเนาะ ปิ๊กมาฟังรายก๋านวิทยุกั๋นก็นักก็มากก็หลาย อยากจะเอานำธรรมะมาเผยแผ่ธรรมหื้อกับท่านผู้ฟังท่านทั้งหลายตี้อยู่ตางบ้าน โดยเฉพาะป้ออุ๊ยแม่อุ๊ย คณะศรัทธาญาติโยม คนทำงานตี้ตื่นเจ๊าๆ ตั้งแต่ตี 3 ถึงตี 5 ตื่นมาฟังรายก๋านสัพเพเถระ ปกิณณกะใก้แจ้ง เรียกว่าเสียงธรรมแสงทอง ในเจ๊าวันนี้ ก็ขออนุโมทนาบุญ ขอบคุณเป๋นเบื้องต้นกับรายก๋านวิทยุตี้ลิงก์สัญญาณหลายๆ แห่งตวยกั๋น ตี้ท่านอาจ๋ารย์นั้นได้แนะนำเป๋นเบื้องต้น ซึ่งในเจ๊าวันนี้ก็ถือว่าเป๋นปฐมฤกษ์ในครั้งแรกตี้อาตมาภาพนั้นได้มีโอกาสมาพบปะผู้ฟังท่านทั้งหลาย ได้มาจัดรายก๋านในเจ๊าวันนี้ ก็ถือว่าเป๋นโอกาสดี อาตมาภาพพระวิทยวัฒน์ ประภัสรญาโณนั้นก็ถือว่าฝึกนะ ฝึกจัดรายก๋านวิทยุอยู่ โดยมีท่านอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรม ท่านอาจ๋ารย์ได้แนะนำเบื้องต้นในก๋านจัดรายก๋านวิทยุ ดังนั้นในเบื้องต้นก็เป๋นตุ๊เจ้าเนาะ ก็อยากจะมีโอกาสได้เผยแผ่ธรรมะ นำหลักธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้า สู่ผู้ฟังท่านทั้งหลายตี้อยู่ตางบ้านจองหอเฮือนต่างๆ ก็ขออนุโมทนาบุญท่านทั้งหลายตี้ได้เปิดมาฟังรายก๋านธรรมะแต่เจ๊า ตื่นแต่เจ๊า เปิ้นบอกว่าพระพุทธเจ้านอนสี่ เศรษฐีนอนหก ยาจกนอนแปด ดังนั้นคนตี้มีบุญนี่เปิ้นจะตื่นแต่เจ๊าๆ ลุกเจ๊า ลุกมาไหว้พระสวดมนต์ เจริญจิตตภาวนา เมื่อในสมัยครั้งพุทธกาลนั้น องค์พระสัมมาสัมพุทธเจ้าของเฮา เปิ้นก็ลุกแต่เจ๊า เมื่อวันก็พร่ำสอนมนุษย์คนเฮา พอตกดึกมาก็มีเตวบุตรเตวดามาฟังเตสน์ฟังธรรมรุ่งแจ้งแบบนี้ ดังนั้นคณะศรัทธาญาติโยมผู้ฟังท่านทั้งหลาย คนตี้ลุกเจ๊าๆ นั้นเปิ้นว่าเป๋นคนมีบุญ ดังนั้นเฮาเป๋นผู้เจริญในบุญเน่อ ตื่นมาฟังรายก๋านธรรมะแต่เจ๊า ในวันนี้ก็ขออนุโมทนาบุญเป๋นเบื้องต้น วันนี้ก็ถือว่าเป๋นโอกาสดี อาจจะได้นำธรรมะเล็กๆ น้อยๆ ป๋นสัพเพเถระ ปกิณณกะ มะอุปะกัปตัง ท่านผู้ฟังท่านทั้งหลาย เมื่อตะวาตี้ผ่านมานั้น ก็เป๋นวันพระเนาะ วันพระศีลใหญ่ เป๋นวันมาฆปู๋จา ท่านผู้ฟังท่านทั้งหลาย ก็คงจะปากั๋นไปทำบุญ วัดใก้บ้านใก้จองหอเฮือน บางคนก็ไปตานขันข้าว บางคนวัดวาอารามตี้อยู่ใก้ๆ บ้านใก้จองเฮา เปิ้นก็จัดงานมาฆปู๋จารำลึก จัดงานปอยหลวงต่างๆ วัดวาต่างๆ ก็จัดงานปอยหลวง อย่างวัดตี้ใก้ๆ วัดอาตมาภาพนั้นก็วัดนันทาราม อำเภอในเมือง เปิ้นก็ปอยหลวงตะวา ดังนั้น เข้าสู่สถานการณ์ปกติ โควิดมันก็หายไป วัดวาอารามต่างๆ ก็ปิ๊กมา จัดงานบุญต่างๆ หื้อกับตางคณะศรัทธาได้ร่วมทำบุญกั๋น เหมือนตะวานี้วันมาฆปู๋จา เฮาก็ได้ทำบุญแต่เจ๊า ทำบุญตักบาตร พอตกบ่ายมาพระภิกษุสงฆ์องค์ข้าเจ้า เปิ้นก็ปากั๋นลงอุโบสถฟังสวดพระปาฏิโมกข์ พอตกบ่ายยามค่ำมาก็ปากั๋นทำวัตรเวียนเตียน น้อมรำลึกนึกเถิง คุณพระพุทธเจ้า คุณพระสังฆเจ้า คุณพระธรรมเจ้า ดังนั้นเมื่อวานนี้วันมาฆปู๋จานั้นก็เป๋นวันตี้พระพุทธเจ้านั้น ได้หื้อหลักก๋านในก๋านเผยแผ่ธรรม หื้อกับตางพระภิกษุสงฆ์องค์ข้าเจ้า เรียกว่าเป๋นวันแห่งความฮักก็ได้ เป๋นวันแห่งความสามัคคี ซึ่งในประวัติในครั้งพุทธกาลนั้น มีพระภิกษุสงฆ์ 1,250 รูป มารวมตั๋วกั๋นโดยบ่ได้นัดหมาย มาพบปะครูบาอาจ๋ารย์เก๊า องค์พระสัมมาสัมพุทธเจ้าของเฮา ดังนั้นปรารภเหตุเบื้องต้นว่า องค์พระสัมมาสัมพุทธเจ้าของเฮานั้น เป๋นสัตถาเทวมนุสสานัง เป๋นครูผู้สอนเทวดาและมนุษย์ตังหลาย เบื้องได้แจ้งกับคณะศรัทธาเบื้องต้นว่า ตลอดทั้งวัน ถ้าเฮาได้ศึกษาประวัติของพระพุทธเจ้าแล้ว องค์พระสัมมาสัมพุทธเจ้าบ่ว่าจะเป๋นเมื่อวัน บ่ว่าจะเป๋นเมื่อคืน บ่ว่าจะเป๋นใก้รุ่งแจ้งนั้น แสดงธรรมอยู่ตลอดเวลา เรียกว่าหยาดเหงื่อเพื่อพระธรรม อันนี้ก็ได้ศึกษาประวัติ ดังนั้นชีวิตขององค์พระสัมมาสัมพุทธเจ้า เปิ้นบอกว่าเป๋นชีวิตตี้แบ่งปันมากมาย รอบกายมีศีล สิ้นกามออกบวช ยิ่งยวดมีปัญญา แกล้วกล้าขยัน ตั้งมั่นอดทน เป๋นคนจริงใจ๋ ฝักใฝ่แน่วแน่ จิตแผ่เมตตา อุเบกขาวางว่าง อันนี้เป๋นชีวิตของพระพุทธเจ้า เรียกว่ามีหลักก๋านในก๋านดำเนินชีวิต อย่างตี้อาตมาภาพได้บอกว่า พระพุทธเจ้านอนสี่ เศรษฐีนอนหก ยาจกนอนแปด วันวันนึ่งนั้น พระภิกษุสงฆ์องค์ข้าเจ้านั้นก็ตื่นแต่เจ๊า ลุกมาไหว้พระสวดมนต์ ลุกมากวาดเผ้วศาลาวิหารลานเจดีย์ ตลอดจ๋นเถิงออกบิณฑบาตโปรดศรัทธาญาติโยมแต่เจ๊า วันนี้ผู้ชมผู้ฟังท่านทั้งหลาย ตี้อยู่ตี้บ้าน ได้รับฟังรายก๋านธรรมะแสงทอง ในรุ่งอรุณยามเช้า ก็อนุโมทนาบุญตวยเน่อ บางคนตี้ก่ำลังฟังอยู่ ก็อาจจะเป๋นแม่ก๊าแม่ขาย ตี้อยู่ในกาด เตรียมคอบเตรียมของเตรียมครัว ขายครัวแต่เจ๊า เปิดฟังรายก๋านวิทยุ ก็ขออนุโมทนาบุญ หื้อได้กำไร หื้อค้าขายคล่อง หื้อมีเงินมีทองเหลือกิ๋นเหลือใจ๊ ได้เหลือไว้ทำบุญ บางคู่บางคนนั้นก็เป๋นป้ออุ๊ยแม่อุ๊ย คณะศรัทธา อยู่ต๋ามบ้าน ลุกมาแต่เจ๊า มาฟังธรรมะรุ่งอรุณในเจ๊านี้ ซึ่งในวันนี้เฮาได้พบปะกั๋นเป๋นครั้งแรก อาตมานั้นก็กึ๊ดว่า โอ้ เวลานี่มันเป๋นสิ่งสำคัญ เวลาเป๋นสิ่งสำคัญ ในแต่ละวันนั้นเฮาจะปล่อยเวลาหื้อล่วงเลยไปนั้น โดยเปล่าประโยชน์นั้นก็เสียดายเวลา เสียดายเวลา ดังนั้นมากึ๊ดเถิง เมื่อตื่นแต่เจ๊าว่า โอ้ ตั้งแต่เฮาสวดมนต์ข้ามปี๋ มาเถิงปัจจุบันนี้ก็ อ้าว เดือนมีนาละ วันเวลานั้นก็ผ่านไปเวยเนาะ ผ่านไปเวย แหมสักบึดสักกำก็จะสิ้นปี๋ละ ผ่านไปเวยขนาด ดังนั้นผู้ฟังท่านทั้งหลายก็คงจะกึ๊ดเหมือนกั๋นว่า โอ้ วันเวลานี่มันเวย บางคนนั้นก็มีชีวิตนั้นเหมือนฝัน มีชีวิตเหมือนฝัน วันเวลา 5 ปี๋ 50 ปี๋ 60 ปี๋ แป๊บเดียว เหมือนตี้เปิ้นว่า เป๋นปริศนาธรรมหื้อคนเฮานั้นได้กึ๊ดกั๋นว่า มียักษ์ตั๋วนึ่ง มีหน้าสองหน้า มีต๋าสองข้าง ต๋านึ่งสว่าง ต๋านึ่งลิบหรี่ มีปาก 12 ปาก แต่ละปากมีฟันไม่มาก ปากละ 30 ซี่ กลืนกินคนและสัตว์ทั้งปัตตภี ยักษ์ตั๋วนี้มีชื่อว่าอะไร ถามผู้ฟังตี้อยู่ต๋ามบ้านว่ายักษ์ตั๋วนี้มันจื้อว่าอะหยัง เป๋นยักษ์ตี้มีหลายหน้า มีหลายปาก ดังนั้นเนี่ย ยักษ์เนี่ยเปิ้นฮ้อง ผู้ฟังท่านทั้งหลายบางคนก็กึ๊ดเถิงเนาะ กึ๊ดเถิงท้าวเวสสุวรรณ ยักษ์ช่วงนี้ก่ำลังดัง คนปากั๋นไปแห่นแหนแต่นแต๊ ปากั๋นไปไหว้ขอพรท้าวเวสสุวรรณ วัดต่างๆ ตี้ประดิษฐานอยู่ มีความเจื้อว่าท้าวเวสสุวรรณนั้นเป๋นผู้ตี้ปกปักรักษาภพตังหลาย บ่ว่าจะเป๋นโลกมนุษย์ โลกนรก และก็โลกสวรรค์ ไปขอพรท้าวเวสสุวรรณ ไปต่างๆ วัดต่างๆ มีความเจื้อ โดยเฉพาะวันตี้ 1 กับวันตี้ 16 นี่นะ คนก็ปากั๋นไปต๋ามเตียน จุดธูป บ่าเดี่ยวนี้ก็ทันสมัยเนาะ ธูปมีเลขตวย มีเลขสามตั๋ว โอ้ เมื่อก่อนนี่จุดธูปสมัยก่อนนี่ก็ต้องเดาเอา ธูปจะงอไปตางใดฮะ งอไปตางซ้าย งอไปตางขวา บางเตื้อธูปมันจุดแล้วมันเป๋นว้องเนาะ ตี๋เป๋นเลข 3 เลข 8 ปัจจุบันนี่มันมีธูป จุดปุ๊บเลขขึ้นมาทันทีสามตั๋ว คณะศรัทธาก็เอาเลขหั้นนะ ไปตี๋ ไปเก็ง ไปแตงหวยกั๋น บางคนก็โจคดี มีโจคมีลาภก็ถูกหวยรวยเบอร์ไป บางคนก็งวดแล้วงวดเล่า เมื่อใดก็บ่ถูกสักเตื้อ ดังนั้นมันก็เป๋นเรื่องน่าคิดเหมือนกั๋นเนาะ คณะศรัทธา อาตมาภาพนั้นวัดอยู่ใก้กาดประตู๋เจียงใหม่ อยู่วัดปันแหวน เตียวบิณฑบาตตี้กาดประตู๋เจียงใหม่ทุกวัน ก็มาสังเกตว่า โอ้ บางครั้งบางทีวันพระวันศีลนี่นะ คนยังใส่บาตรน้อยกว่าวันหวยออก พอเถิงวันตี้ 1 วันตี้ 16 เมื่อใดหวยจะออกนี่ โอ้ คนใส่บาตรนัก ดังนั้นคนอาจจะหื้อความสำคัญวันหวยออกนักเหลือวันพระวันศีล ซึ่งเป๋นวันตี้เฮาจะทำบุญฟังเตสน์ฟังธรรมกั๋น เป๋นเรื่องน่าคิด คณะศรัทธาญาติโยมผู้ฟัง สมเด็จพุทธาจารย์โจโต เปิ้นได้กล่าวไว้ว่า เมื่อใดตี้บุญเฮาถือพร้อม เฮาทำบุญไว้ดีแล้ว บุญถือพร้อม ต่อหื้อฟ้าดินก็ต้านเฮาบ่อยู่ อู้หื้อฟังว่า เมื่อใดตี้บุญเฮาถือพร้อมนั้น เฮาก็ย่อมมีโชคลาภ มีวาสนา มีบารมี มีสิ่งดีๆ เข้ามาในชีวิต ท่านผู้ฟังท่านทั้งหลาย ในทางพระของเฮานั้นเปิ้นบอกว่าคนเฮานั้นมีบัญชีบุญ เรียกว่าบัญชีบุญอยู่ตี้ตั๋วกั๋นทุกคน อยู่ตี้ว่าจะมีบุญฝากนัก กาว่ามีบุญฝากน้อย คนเฮาเกิดมาอังแว้อังแว้แล้ว ย่อมมีบัญชีบุญ บางคนก็มีบาปฝากนัก บางคนก็มีบุญฝากน้อย บางคนนั้นก็มีบุญฝากนัก ถ้ามีบุญนักเนี่ยก็เปรียบเสมือนว่าเฮานั้น มีเงินในธนาคาร เฮาจะเบิกเงินออกมาใจ๊เต้าใดก็ได้ จะมาเนรมิตแป๋งบ้านแป๋งจอง แป๋งหอแป๋งเฮือน จะซื้อรถกี่คันก็ได้ ถ้าเฮามีเงิน เช่นเดียวกั๋นว่าเฮานั้นมีบุญ มีบุญ เฮาปรารถนาตั้งจิตตั้งใจ๋ อยากจะได้อะหยังสิ่งใดนั้น บุญก็ส่งผล บุญก็ดลบันดาลหื้อสมปรารถนาทุกประก๋าน แต่ว่าถ้าเฮาบ่ได้ทำบุญไว้ บ่ได้ทำบุญไว้ดี บ่ได้หื้อตาน บ่ได้ฮักษาศีล บ่ได้เจริญจิตตภาวนา จะไปพร่ำขอกับสิ่งศักดิ์สิทธิ์ต่างๆ นานา ก็คงจะสมปรารถนาได้ยาก ดังนั้นก็เป๋นเรื่องน่าคิดว่า โอ้ คนเฮานั้นเหมือนกับว่าเฮาบ่ได้ทำบุญไว้ดี มักจะบ่สมปรารถนา แต่ว่าใผนั้นทำบุญไว้ดีนั้นก็ชีวิตก็มีแต่ความเจริญรุ่งเรือง เปรียบเสมือนกับว่าบ่มีเศรษฐีคนไหนตี้บ่เกยทำบุญไว้ หรือว่าบ่มีพระมหากษัตริย์ พระมหากษัตริย์องค์ใดตี้บ่เกยสร้างบารมี แล้วได้มาเป๋นพระมหากษัตริย์เจ้าฟ้าเจ้าแผ่นดิน ก็เป๋นเรื่องน่าคิดหื้อว่า มีเรื่องเล่าว่า ต๋อนสมัยครั้งก่อนนั้น ต๋อนตี้หลวงพ่อคูณนั้นเปิ้นยังมีชีวิตอยู่ โอ้ คนก็แห่แหนแตนแต๊ ปากั๋นไปหาหลวงพ่อคูณ ไปเพื่อหยัง ไปเพื่อหวังร่ำหวังรวย หวังถูกหวยรวยเบอร์ ไปหื้อหลวงพ่อคูณนั้นเคาะกะโหลกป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 ก หื้อร่ำหื้อรวย มีโยมคนนึ่งไปหาหลวงพ่อคูณ ไห้เข้าวัดมา บอกว่า หลวงพ่อ โยมทุกข์ยากลำบากเหลือเกิน ต้องเลี้ยงหลานสองคน ข้าวก็ไม่มีจะกิน งวดนี้โยมขอหลวงพ่อบอกเลขสามตัวตรงๆ ให้โยมได้ถูกหวยกับเขาสักงวดเถอะ หลวงพ่อคูณนั้นเปิ้นก็เป๋นคนโบราณเนาะ เปิ้นก็อู้ตรงๆ ว่า กูไม่รู้ กูไม่รู้ ก็บอกโยมว่ากูบ่ฮู้ ถ้ากูฮู้นี่กูก็คงจะบ่หื้อลำบากศรัทธาญาติโยม โยมก็ยื่นคำขาดว่า หลวงพ่อ โยมลำบากจริงๆ โยมก็อยากจะร่ำจะรวยกับเขา ถ้าหลวงพ่อไม่บอกหวยให้โยมตรงๆ เลขสามตัว โยมก็จะเข้าไปอยู่ในกุฏิหลวงพ่อแล้วนะ โยมก็ยื่นกำขาดว่า โอ้ ถ้าบ่บอกหวยนี่จะเข้าไปอยู่ในกุฏิละ ถ้าสีกาอยู่ในกุฏิพระภิกษุสงฆ์องค์ข้าเจ้า มันก็จะหันบ่ดี หลวงพ่อคูณก็เลยใจ๊ลูกศิษย์ลูกหาเนี่ยหื้อนำกระดาษมาเขียน ปรากฏว่าหลวงพ่อคูณนี่ เขียนหื้อแต๊ๆ นะ เขียนหื้อแต๊ๆ คณะศรัทธาก็บ่ต้องเตรียมสมุดปากกาจดไว้เน่อ หลวงพ่อคูณเขียนหื้อนะ ก็พับ พับ พับ ยัดจ้งใส่มือ บอกว่าแหม 3 วันนั้นหวยจะออก หวยจะออก ก้อยเปิดออกมาดู โอ้ย โยมก็ดีใจ๋ปิ๊กบ้านไป เอาตี้หลวงพ่อเขียนหื้อยัดใส่ใต้หมอน สวดมนต์ไหว้พระภาวนาทุกวัน เลขท้ายสามตั๋วหนอ เลขท้ายสามตั๋วหนอ หลวงพ่อเขียนหื้อก็ดีอกดีใจ๋ว่าจะถูกหวยละ พอเถิงวันหวยออก โอ้ย ลุกมาเจ๊าขนาด ลุกมาเงี้ย ตี 3 ตี 4 เงี้ย ลุกมาเจ๊า มาเปิดผ่อ ปรากฏว่าหลวงพ่อคูณเนี่ยเขียนหื้อแต๊ๆ เขียนหื้อแต๊ๆ ผู้ฟังอยากฮู้ก่อว่าหลวงพ่อเขียนว่าจาใด หลวงพ่อเขียนว่า ถ้ากูรู้ กูคงซื้อไปนานแล้ว ไม่ต้องทอดผ้าป่า ทอดกฐินให้ลำบากศรัทธาญาติโยม อันเนี้ยศรัทธาญาติโยมผู้ฟังท่านทั้งหลาย เป๋นเรื่องตี้ทำหื้อเฮานั้นน่ากึ๊ดว่า โอ้ เบื้องต้นนั้นเฮาจะต้องทำบุญไว้ดีก่อนเน่อ ตี้จะไปขอสิ่งศักดิ์สิทธิ์ตังหลายนั้นหื้อได้จ้วยเหลือ หื้อได้ก๊ำจู หื้อเฮานั้นเจริญรุ่งเรือง บ่ได้สร้างกรรมดีไว้ สิ่งดีก็อาจจะปรากฏได้ยาก แต่คนเฮาได้หมั่นทำบุญสร้างกรรมดีไว้ ความดีนั้นย่อมส่งผล ย่อมส่งผลหื้อกับเฮา เหมือนตี้ได้ถามเป๋นปริศนาธรรมเบื้องต้น ว่า เอ๊ะ มันคือยักษ์อะหยังหา มันคือยักษ์อะหยัง บางคนอาจจะลืมไปละ ว่ายักษ์อะหยังหา มีหน้าสองหน้า มีต๋าสองข้าง ต๋านึ่งสว่าง ต๋านึ่งริบหรี่ มีปาก 12 ปาก แต่ละปากมีฟันไม่มาก ปากละ 30 ซี่ กลืนกินคนและสัตว์ทั้งปัตตภี ยักษ์ตั๋วนี้มีจื้อว่ากาลเวลา กาลเวลา ดังนั้นกาลเวลานั้นกลืนกินคนและสัตว์ทั้งปัตตภี เปิ้นบอกว่ายักษ์ตั๋วนี้มีหน้าสองหน้า เปรียบเสมือนว่าในวันวันนึ่งนั้น มีตึงเมื่อวาน มีตึงเมื่อคืน แจ้งมาตกเมื่อแลงก็มืดมา วนเวียนสับเปลี่ยนกั๋นไปอย่างนี้ มีหน้าสองหน้า ขออภัย มีหน้าสามหน้า มีหน้าสามหน้า เปรียบเสมือนกับฤดูร้อน ฤดูหนาว ฤดูฝน มีต๋าสองข้าง ต๋านึ่งสว่าง ต๋านึ่งริบหรี่ เปรียบเสมือนกับเมื่อคืน กับเมื่อวัน มีปาก 12 ปาก แต่ละปากมีฟันไม่มาก ปากละ 30 ซี่ เปรียบเสมือนว่า 1 ปี๋นั้นก็มี 12 เดือน แต่ละเดือนนั้นก็มีประมาณ 30 วัน กลืนกินคนและสัตว์ทั้งปัตตภี ยักษ์ตั๋วนี้มีชื่อว่ากาลเวลา ดังนั้นกาลเวลานั้นเป๋นเรื่องสำคัญ ในปัจฉิมโอวาทครั้งสุดท้ายขององค์พระสัมมาสัมพุทธเจ้า ก่อนตี้จะได้ดับขันธ์ปรินิพพานนั้น องค์พระสัมมาสัมพุทธเจ้าของเฮานั้น ก็ได้เอาธรรมะข้อสุดท้าย เรียกว่าเป๋นพินัยกรรมธรรม หลักธรรมกำสอนของพระพุทธเจ้านั้นมีตึงหมด 48,000 พระธรรมขันธ์ แต่ก่อนตี้องค์พระพุทธเจ้าของเฮานั้น จะได้ดับขันธ์ปรินิพพานไปนั้น ได้สั่งเสีย สั่งเสียไว้กับลูกตุ๊ลูกพระลูกเณร อุบาสกอุบาสิกาตังหลายว่า ชีวิตของคนเฮานั้นมันสั้น ท่านทั้งหลายจงยังชีวิตด้วยความไม่ประมาทเถิด องค์พระสัมมาสัมพุทธเจ้าก็บอกว่า โอ้ จะไปประมาทเน่อ ในก๋านดำเนินชีวิต เรียกว่า สัพเพ ธัมมา นารัง อภินิเวสายะ สรรพสิ่งล้วนวิบัติ สรรพสัตว์ล้วนต้องตาย ท่านทั้งหลายอย่าประมาท อย่าประมาทในก๋านดำเนินชีวิต อย่าประมาทในวัย ว่าเฮานั้น โอ้ ก็ยังหนุ่มอยู่ ยังน้อยอยู่ ยังมีแฮงอยู่ ยังแข็งแรงอยู่ อย่าประมาท เพราะว่าวันเกิดอาจจะฮู้ แต่ว่าวันต๋ายนั้นอาจจะฮู้ไม่ ดังนั้นอู้อย่างอี้ อู้เพื่อหยัง อู้เพื่อหื้อเฮานั้นได้สติในก๋านดำเนินชีวิตว่า โอ้ ชีวิตของคนเฮานั้นมันน้อย อะหยังตี้ควรทำก็ต้องรีบทำ อะหยังควรตี้จะสร้างก็รีบสร้าง บางคนนั้นบอกว่า โอ้ อี่แม่ตั้งใจ๋จะไปตานขันข้าว อี่แม่ตั้งใจ๋จะไปวัด โอ้ เมื่อใดก็บ่ได้ไปสักเตื้อ บางวันก็เมาหัว บางวันก็ปวดหัวเข่า จะไปตานขันข้าวเมื่อใดก็บ่ได้ไป จ๋นเวลาล่วงเลยไปเรื่อยๆ เรื่อยๆ ก็ปรากฏว่าเถิงแก่กรรมหาก่อน บ่ได้ไปตานขันข้าวสักกำ อี่ก็มี บางคนนี่อยากจะไปแอ่วหาป้อ อยากจะไปแอ่วหาแม่ อยู่ไก๋ เมื่อใดก็ติดก๋านติดงาน บ่ได้ไปแอ่วสักเตื้อ ปรากฏว่าป้อแม่ก็จากไปหาก่อน บ่ได้หันหน้าสักกำ อย่างอี้ก็มี บางคนอยากจะกึ๊ด อยากจะสร้าง อยากจะทำนั้น อยากจะทำนี้ ผัดวันประกันพรุ่ง เถิงเวลาจะทำแต๊ๆ ก็บ่ได้ทำก็มี ดังนั้นเฮานั้นอย่าได้ประมาทในก๋าลเวลา อย่าได้ประมาทในก๋านดำเนินชีวิต ดำเนินชีวิต บางคนก็บอกว่า โอ้ บ่มีเวลาเต๊อะเน่อ รอหื้อมีเงินมีทอง รอหื้อว่างก่อนจะไปทำบุญ รอหื้อว่างก่อนจะไปปฏิบัติธรรมฮักษาศีล บ่ว่างเตื้อ พอเถิงเวลาแต๊ๆ ก็เฒ่าชะแลแก่ชรามา หูต๋าก็ฝ้าฟาง เข้าวัดก็ลำบาก อันเนี้ยคณะศรัทธาญาติโยมผู้ฟังท่านทั้งหลาย ว่าสิ่งตี้เป๋นแก่นสารในชีวิตของคนเฮานั้น ก็คือบุญกุศล ดังนั้นก็รีบสร้าง รีบทำ เมื่อต๋อนตี้ยังมีเหี่ยวมีแฮง รีบทำต๋อนตี้ยังมีชีวิตอยู่ โอ้ เวลาตี้ต๋ายไปแล้ว บ่ฮู้ว่าเปิ้นจะตานขันข้าวหื้อก่อ ในแม่แจ่ม อำเภอแม่แจ่มตี้อาตมาภาพนั้นอยู่นั้น เมื่อก่อนนั้นนะ ป้ออุ๊ยแม่อุ๊ยเนี่ยเปิ้นนิยม เรียกว่าตานหื้อตั๋วเก่า แป๋งเฮือนตาน เตรียมครอบเตรียมครัว ใค่ได้อะหยังก็เอายัดใส่เฮือนตาน ไปตานหื้อตั๋วเก่า ตั้งแต่ยังมีชีวิตอยู่ อี้ก็มีนะ เรียกว่าเป๋นก๋านเตรียมตั๋วก่อนต๋าย ก็ถือว่าเป๋นเรื่องตี้ดี เป๋นเรื่องตี้ดี แต่ว่าปัจจุบันนี้บ่ค่อยหันมีตี้ไหนละ บางคนก็ไปตานขันข้าวตี้วัด บอกว่าตานหื้อใผ ตานหื้อตั๋วเก่า ตานไว้ภายภาคหน้า บ่ฮู้ว่าต๋ายไปแล้วลูกหลานเปิ้นจะตานหื้อก่อ อันนี้ก็เป๋นสิ่งตี้ดี เป๋นสิ่งตี้ดีตี้ว่าทำหื้อเฮานั้นได้ระลึกนึกเถิงในอนาคตล่วงหน้า เตรียมตั๋วไว้อนาคตเบื้องหน้า ทำบุญหื้อตั๋วเก่า ดีกว่ารอขันข้าวตี้เปิ้นจะตานหาเมื่อลูน ก็เป๋นสิ่งตี้ดี ดังนั้นก็มีกำค่าวล้านนา เปิ้นอู้จ๋าหื้อหันว่าความเป๋นไปของชีวิตของคนเฮานะ ความเป๋นไปของชีวิตของคนเฮา เปิ้นบอกว่า 10 ปี๋อาบน้ำบ่หนาว 20 ปี๋แอ่วสาวบ่ก้าย 30 ปี๋บ่หน่ายสงสาร 40 ปี๋เยียะก๋านเหมือนฟ้าผ่า 50 ปี๋สาวน้อยด่าบ่เจ็บใจ๋ 60 ปี๋ไอเหมือนฟานโขก 70 ปี๋บ่หกเต๋มก้น 80 ปี๋ใค่หัวเหมือนไห้ 90 ปี๋ใค่ก็ต๋าย บ่ใค่ก็ต๋าย อันเนี้ยหันเถิงความเป๋นไปของชีวิตของคนเฮาเน่อ ว่า โอ้ คนเฮานั้นถ้าเสี้ยงอายุขัยแล้ว ใค่ก็ต๋าย บ่ใค่ก็ต๋าย บ่ใค่ต๋ายมันก็ตึงต๋าย ดังนั้นเปิ้นบอกว่า 100 ปี๋ พอครบ 100 ปี๋เนี่ย คนเฮาจะอายุสั้นลง 1 ปี๋ บ่าเดี่ยวนั้น พุทธศักราชล่วงเลยมา 2,500 เกือบ 600 กว่าปี๋ 100 ปี๋ ชีวิตของคนเฮานั้นจะสั้นลงปี๋นึ่ง บ่าเดี่ยวแล้วเฉลี่ยแล้วคนเฮาก็อายุประมาณ 90 ปี๋โดยประมาณ อายุขัยของมนุษย์เฮาน่ะ แล้วก็เปิ้นว่าในอนาคตกาลนั้น รอพระอริยเมตไตรยมาเกิด ยุคนั้นคนจะอายุประมาณ 20,000 ปี๋ 20,000 ปี๋ คณะศรัทธาท่านใด ผู้ฟังท่านใดเนี่ย อยากจะอายุยืนก็เกิดในยุคของพระอริยเมตไตรยเน่อ เป๋นก๋านเปรียบเทียบ เรียกว่าเป๋นค่าวฮ่ำกำเมือง หื้อเฮานั้นได้หันว่า ชีวิตของคนเฮานั้น มันเป๋นไปต๋ามช่วงอายุแต๊นะ เป๋นไปต๋ามช่วงอายุ ขอขยายความหื้อกับท่านผู้ฟังเข้าใจ๋ว่า ตี้เปิ้นบอกว่า 10 ปี๋อาบน้ำบ่หนาว เปรียบเสมือนละเอกละอ่อน อายุยังบ่เถิง 10 ปี๋เตื้อ อาบน้ำบ่หนาวนี่ก็เปรียบเสมือนว่ายังบ่ฮู้จักศีล ยังบ่ฮู้จักธรรม ยังบ่ฮู้จักบุญ ยังบ่ฮู้จักบาป วิ่งเล่นกั๋นไปกั๋นมาอยู่ ละเอกละอ่อนน้อย ปัจจุบันตะวาตื่นมาผ่อข่าว โอ้ ละอ่อนน้อย โรงเรียนต่างๆ นั้นตี๋กั๋น ตี๋กั๋น แม่ญิงตี๋กั๋น ลู่แฟน ตี๋กั๋น ดังนั้นก็จะหันว่า โอ้ ปัจจุบันนี่ศีลธรรมก็ พูดถึงว่าละเอกละอ่อนก็สนใจ๋ศีลธรรมน้อยลง ดังนั้นก็เป๋นหน้าตี้ของพระภิกษุสงฆ์องค์ข้าเจ้าต่างๆ ตี้จะต้องออกเผยแผ่ธรรมะ หื้อศีลธรรมกลับมา หื้อศีลธรรมได้กลับมา หื้อคนนั้นมีศีลมีธรรมปิ๊กมารุ่งเรืองเหมือนเก่า อย่างตี้บอกว่า โอ้ ละเอกละอ่อนน้อย 10 ปี๋อาบน้ำบ่หนาว ยังบ่ฮู้จักศีล ยังบ่ฮู้จักธรรม ยังบ่ฮู้จักบุญ ยังบ่ฮู้จักบาปเตื้อ พออายุย่างเข้า 20 ปี๋ บอกว่า 10 ปี๋อาบน้ำบ่หนาว 20 ปี๋แอ่วสาวบ่ก้าย เปรียบเสมือนกับช่วงวัยรุ่น อายุย่างเข้า 20 ปี๋นี่เป๋นวัยรุ่น วัยคึกคะนอง บางคนอายุย่างเข้า 25 ปี๋ เรียกว่าเบญจเพส เป๋นวัยคึกคะนอง แอ่วสาวบ้านเหนือ แอ่วสาวบ้านใต้ โอ้ เมื่อก่อนนี่ ถ้าอู้เถิงว่าแอ่วสาวนี่ ป้ออุ๊ยแม่อุ๊ยเล่าหื้อฟังว่าเมื่อก่อนนี่ม่วน พอตกเมื่อค่ำเมื่อคืนมา เปิ้นก็ปากั๋นต๋ามโกมต๋ามเกี้ย ไปบ้านเหนือบ้านใต้ ดีดสีตี๋เป่า ขับจ๊อยซอ ดีดซึง แอ่วหาสาวกั๋นบ้านเหนือบ้านใต้ แต่ปัจจุบันนี่บ่อย่างอั้นแล้ว ปัจจุบันนี่แชทกั๋นตังไลน์ แชทกั๋นตังไลน์พ่อง บางคนก็ส่งเพลงหื้อกั๋นฟังพ่องก็มี ส่งเฟซหากั๋นก็มี บ่าเดี่ยวนั้นเป๋นยุคหูติ๊บต๋าติ๊บ แชทหากั๋นตางเฟซตางไลน์ บางคนก็ออกข่าวเนาะ โดนเปิ้นหลอก โดนเปิ้นลวง บ่เกยปะหน้าปะต๋ากั๋นสักเตื้อ ไปหากั๋น โดนเปิ้นหลอกตางเฟซตางไลน์ ดังนั้นอายุ 20 ปี๋ตี้บอกว่าบ่หน่ายสงสาร เป๋นยุควัยรุ่น แอ่วหาสาวบ้านเหนือบ้านใต้ พออายุย่างเข้า 30 ปี๋ 30 ปี๋นั้นเปิ้นบอกว่า 20 ปี๋แอ่วสาวบ่ก้าย 30 ปี๋บ่หน่ายสงสาร เปรียบเสมือนกับว่า โอ้ ชีวิตของคนเฮา ท่านผู้ฟังท่านทั้งหลาย อายุ 20 ย่างเข้า 30 นั้นก็บ่หน่ายสงสารในตี้นี้ ก็หมายความว่า โอ้ ก็จะต้องครองเรือนเนาะ ครองเรือน มีลูก มีผัว มีเมีย อยากจะมีครอบครัว อยากจะมีครอบครัวละ ก็แต่งงานมีครอบครัว ดังนั้นในทางธรรมนั้นบอกว่าครอบครัวนั้น คณะศรัทธาว่ามันยุ่งยาก มันลำบากจาใด ก็เตียวเข้าไปในครัว เตียวเข้าไปในเต๋าไฟบ้านเฮา มีตึงจ๊อนไหตะไลปาก มันก็วุ่นวายเนาะ ในก๋านครองเรือน ดังนั้นก็บ่หน่ายสงสาร อยากจะมีลูก มีผัว มีเมีย อยากจะครองเรือน เรียกว่าวนเวียนในวัฏฏะสงสาร เวียนว่ายต๋ายเกิด มีครอบมีครัว ครองเรือนกั๋น เรียกว่าบ่หน่ายสงสาร ครองเรือนกั๋น ก็เรียกว่า อยู่กับผัว อยู่กับตั๋ว อยู่กับเมีย ก็ตุ๊กข์ยาก ก็ลำบากในทางโลก ในลักษณะอย่างนั้น ดังนั้น องค์พระสัมมาสัมพุทธเจ้าของเฮานั้น ก่อนตี้จะได้ออกตรัสรู้เป๋นองค์พระสัมมาสัมพุทธเจ้าของเฮานั้น ก็ได้ผ่านก๋านครองเรือนมาก่อน ได้ผ่านก๋านครองเรือนมาก่อน ได้มีลูก ได้มีเมีย ได้หันความเปลี่ยนไปของชีวิตว่า โอ้ อันนี้มันเป๋นทางตี้บ่ใจ้เป๋นทางหลุดพ้น บ่ใจ้ทางสายเอก ก็เลยตัดสินใจ๋ออกบวชออกมา เรียกว่า สลัดสละวางว่างไม่ผูกพัน สลัดสละวางว่างไม่ผูกพัน โอ้ บ่ขอผูกพันกับใผละ บางเตื้ออยู่ตวยกั๋นก็ตุ๊กข์ตวยกั๋น ก็หันหน้าเข้าหาธรรม หันหน้าเข้าหาธรรม ดังนั้น 30 ปี๋บ่หน่ายสงสาร ก็อยากมีลูกมีผัวแต่งงาน แต่งงานมีครอบครัวกั๋น จ้วยกั๋นฮิมาหากิ๋น พออายุย่างเข้า 40 ปี๋ เยียะก๋านเหมือนฟ้าผ่า 40 ปี๋เยียะก๋านเหมือนฟ้าผ่านี่ เฮาลองตรองพินิจพิจารณาดูว่าแต๊ก่อ พออายุย่างเข้า 30 ปี๋ 40 ปี๋ มีครอบครัวแล้วก็ทำงานหนัก อยากจะสร้างฐานะครอบครัว อยากจะร่ำ อยากจะรวย อยากจะมีเงินมีทองเหมือนเปิ้น ช่วงนั้นก็ทำงานหนัก ตากตำ หลังสู้ฟ้า หน้าสู้ดิน ทำงานหนัก ออกบ้านตั้งแต่เจ๊า ปิ๊กเข้าบ้านต๋อนแลง งานใดก็เอาหมดกู้สิ่งกู้อย่าง อยากจะสร้างฐานะ อยากจะหื้อมั่งหื้อมี หื้อมีความสุขสบาย มีรถมีบ้านอะหยังเหมือนเปิ้น ในช่วง 30 ย่าง 40 นั้น เรียกว่า 40 เยียะก๋านเหมือนฟ้าผ่า ต่อไปอายุย่างเข้า 50 ปี๋ 50 ปี๋เปิ้นว่า สาวน้อยด่าบ่เจ็บใจ๋ สาวน้อยด่าบ่เจ็บใจ๋นี่ มันหมายความว่าจาใด เพราะว่า โอ้ คนเฮานั้น อายุ 50 ปี๋นี่คือวัยกลางคน พออายุย่างเข้า 50 ปี๋เนี่ย โอ้ ผมมันก็เริ่มหงอก มันบ่งบอกว่ากิเลสตัณหาเนี่ยเบาบางลง ต๋านี่ก็เริ่มบ่ค่อยดีละนะ 50 ปี๋นี่นะ ผมก็เริ่มหงอก เรียกว่าเข้าใก้เข้าสู่วัยเกษียณ เอาปัจจุบันนี่อาตมาสังเกตดูวัยเกษียณนี่คนเฮาบ่แก่เต๊อะเน่อ อันตี้บ่แก่นี่บ่ใจ้อะหยัง เอาน้ำยาย้อมผมมาย้อมผมเนาะ เล็บไอ้เขี้ยวบ่งามก็ไปใส่เขี้ยวป๋อมมาใหม่ ใส่เขี้ยวป๋อมมาใหม่ ขาวงามขนาด ดังนั้นก็แต่งก็ย่อง แต่ว่าอู้เถิงว่าต๋ามอายุสังขารแล้ว คนเฮามันก็เป๋นไปต๋ามวัยเนาะ เป๋นไปต๋ามวัย อายุ 50 ปี๋นั้นก็เริ่มละ โอ้ ใผจะนินทา ใผจะว่าร้าย ใผจะเล่าขวัญบ้านเหนือบ้านใต้นี่บ่เกียดแล้วนะ 50 ปี๋นี่ปล่อยวางละ สู้ชีวิตมาเยอะละ พอเถิง 50 ปี๋ ใผจะว่าจาใด บ่สนใจ๋ละ หันหน้าเลี้ยงลูกเลี้ยงหลานอยู่กับครอบครัว หันหน้าเข้าวัดเข้าวา ทำบุญสุนตาน สร้างแต่กรรมดี เรียกว่าเป๋นวัยแห่งก๋านตรัสรู้ละ ชีวิตก็ผ่านมานัก ผ่านมาหลาย พอเถิง 50 ปี๋นี่ก็ ขึ้นไปก็เรียกว่ามีสติในก๋านดำเนินชีวิตละ ใผจะว่า ใผจะนินทาจาใด ก็ปล่อยวางละ เรียกว่าวางลงปลงเป็นเย็นได้ ในวัย 50 ขึ้นไป วางลงปลงเป็นเย็นได้ แต่ว่าถ้าใผตี้มีธรรมะในจิตในใจ๋ ปฏิบัติธรรม ก็จะเข้าเถิงธรรม เรียกว่าวางลงปลงเป็นเย็นได้ตั้งแต่อายุน้อยๆ เน่อ เข้าวัดเข้าวาตั้งแต่อายุน้อยๆ นะ เรียกว่า ถ้าบ่วันใดวันนึ่งนั้น ธรรมะอันตี้ว่าเป๋นธรรมชาติก็จะสอนเฮาอยู่ดี เรียกว่าหื้อได้หันความเป๋นไปของชีวิต พออายุย่างเข้า 60 ปี๋ 50 ปี๋ สาวน้อยด่าบ่เจ็บใจ๋ 60 ปี๋ ไอเหมือนฟันขก ไอเหมือนฟันขก มันหมายความว่าจาใด ไอเหมือนฟันขกนี่เปิ้นก็ว่า โอ้ พอเฮาอายุย่างเข้า 50 60 มันก็เปรียบเสมือนว่าวัยเกษียณละ ภูมิต้านทานร่างก๋ายตี้เกยมี มันก็เริ่มหดหอยลง โอ้ ต๋อนตี้เฮาหนุ่มนี่เมื่อยวันเดียวก็หาย แต่พออายุเข้า 60 ปี๋เนี่ย โอ้ย เมื่อยได้เป๋นเกิ่งเดือน มันตึงบ่หายสักเตื้อ เพราะอะหยัง เพราะว่าภูมิต้านทานร่างก๋ายของคนเฮานั้น มันลดน้อยถอยลง โอ้ เวลาเฮาอายุนักนี่นะ เวลาเจ็บเป๋นอะหยังแล้วมันเป๋นเมิน ถ้าจะไปได้ตุ๊บได้ต้าว จะไปได้เจ็บเป๋นอะหยัง บางคน โอ้ เป๋นดีเอ็นดู แม่อุ๊ยไปวัด ไปต้าวตี้วัด โอ้ หัวเข่าป่อง หัวเข่าเขียวจุ่มอุ่ม โอ้ กว่าจะหายมันเมินเน่อ มันบ่เหมือนคนหนุ่มคนก๋ำ กว่าตี้จะ บางคนนั้นก็ไปก้นไปต้าวอะหยังก็ต้องระวัง ไอ้ป้ออุ๊ยแม่อุ๊ยตี้อยู่ตางบ้านก็ต้องระวังหื้อดีว่า เวลาจะไปวัดไปวา จะไปตี้ไหน ระวัง บางเตื้อเกิบมื่น บางเตื้อยกแข้งยกขาอะหยังมันเดินบ่ค่อยสะดวก บ่ค่อยคล่อง เหมือนต๋อนหนุ่มต๋อนก๋ำ ไปตางใดก็ต้องระวังเน่อ ถ้าพลาดเป๋นมาแล้วนี่ มันก็ลำบาก เป๋นเมินเนาะ วัยนี้นะ เป๋นเมิน ภูมิต้านทานร่างก๋าย อย่างตี้บอกว่ามันก็เบาบางลง 60 นี่นะ โอ้ เมื่อก่อนนี่อดหลับอดนอนได้ บ่าเดี่ยวนี่ โอ้ย มาสักหัวค่ำมานี่ก็ ไอ้ ค่ำหลับค่ำนอนละ บ่มีเหื้อบ่มีแฮงละ บางคนก็เป๋นหลับเจ๊า ตื่นเจ๊า ตี 2 ตี 1 นี่ก็สะดุ้งตื่นละ มาอะหยัง มารอฟังธรรมเมื่อเจ๊าต๋อนตี 3 ดังนั้นเป๋นไปอย่างนี้ 60 ปี๋ไอเหมือนฟันขก 70 ปี๋บ่หกเต๋มก้น ขออภัย บ่หกเต๋มก้นนี่ก็เปรียบเสมือนว่า อายุ 60 ย่างเข้า 70 นั้น โรคภัยไข้เจ็บก็เริ่มรุมเร้า ไปบ่อยๆ ตี้สุดก็คือไปตี้ไหน ไปคลินิก ไปโรงบาล โอ้ ติดแล้วจะติดแล้วเตื้อ บางคนก็ไปโรงบาลบ่อย เป๋นไปต๋ามวัยเน่อ เป๋นไปต๋ามวัย ป้ออุ๊ยแม่อุ๊ย คณะศรัทธาผู้ฟังท่านทั้งหลาย ก็จะได้หันว่าถ้าวัยช่วง 70 นี่นะ เปื้อนฝูง คนรอบข้างเฮาก็ดี หายไปกำคน กำคน กำคน เรียกว่าเป๋นวัยมอดม้วย เป๋นวัยเรียกว่าเหมือนกับต้นไม้ใบหญ้า เหมือนกับดอกไม้เนี่ย ตี้เฮาหันอยู่ต๋ามวัด พอช่วงชีวิตช่วงนึ่งเนี่ยก็บานสวยงาม พอบานแล้วก็เริ่มมอดม้วย เหี่ยวเฉาแห้งลงไป ก็ช่วงในวัย 70 ก็จะหันความเปลี่ยนไปของชีวิต อนิจจัง ทุกขัง อนัตตาได้ชัดเจน คนรอบข้างต่างๆ นานาก็หายไปกำคน กำคน เหลือเฮานั่งกกงกอยู่คนเดียว บางคู่บางคนคณะศรัทธาเป๋นดีเอ็นดู ลูกหลานเหลนโหลน ต๋ายละไปหมด เหลือกกงกนั่งอยู่บ้านคนเดียว กกงกนั่งอยู่บ้านคนเดียว ดังนั้น มีเรื่องเล่าว่า มีพระราชาองค์นึ่ง ไปขอพรกับฤๅษี ว่าพระราชาองค์นี้เนี่ย แต่งงานใหม่ๆ แต่งงานใหม่ๆ ไปขอพรกับฤๅษี เจิญนิมนต์ฤๅษีเข้าไปในวัง ไปเลี้ยงกับข้าวกับป๋าอย่างดี พอเลี้ยงกับข้าวกับป๋าอย่างเรียบร้อย จะไปฮับปอนกับฤๅษี บอกฤๅษีว่า ขออวยพรหื้อกำเต๊อะ ขออวยพรหื้อกำเต๊อะ ฤๅษีก็เลยหื้อปอน หื้อปอนพระราชาองค์นี้ ว่าขอหื้อปู่หื้อย่าต้านต๋าย ขอหื้อเมียต้านต๋าย ขอหื้อลูกต้านต๋าย แล้วก็ขอหื้อต้านต๋าย โอ้ พระราชาองค์นี้ตกใจ๋ จะใดมาหื้อปอนอย่างอี้ จะใดมาแจ้งเฮา อาจจะหื้อปอนดีๆ อายุ วัณโณ สุขัง พลัง ก็บ่ได้ มาหื้อปอนอะหยังอย่างอี้ บ่ว่าขอหื้อปู่หื้อย่าเฮาต๋าย ขอหื้อต๋ายตึงหมด มันเป๋นปอนตี้บ่เป๋นมงคล พระราชาก็ฮับสั่งกับทหารว่า เอาฤๅษีองค์นี้ไปประหารชีวิต อู้บ่ดีนะ บ่เป๋นมงคล ฤๅษีก็ว่า ต้านมหาบพิตร ฟังข้าพเจ้าอธิบายขยายความก่อน ฤๅษีก็บอกว่า ตี้บอกว่าหื้อปู่ หื้อย่า หื้อต๋า หื้อยายต้านต๋าย หื้อเมีย หื้อลูกต้านต๋ายนั้น มันเป๋นพรตี้ประเสริฐตี้สุด มันประเสริฐตี้สุดจาใด เปิ้นบอกว่าความทุกข์ในโลกนั้นก็เป๋นความทุกข์อันเกิดจากก๋านตี้เฮานั้นพลัดพรากจากคนฮัก คนชอบใจ๋ ถ้าเกิดว่าลูกต๋ายก่อนป้อก่อนแม่ มันก็เป๋นทุกข์ ทุกข์ของป้อของแม่ตี้เป๋นทุกข์ตี้สุดก็คือทุกข์เพราะลูกต๋าย มันบ่เป๋นไปต๋ามธรรมชาติเนาะ ตี้จริงป้อแม่ก็ต้องเกิดก่อน ก็ต้องต๋ายก่อน ลูกมาตี้ลูนก็หื้อต๋ายตี้ลูน แต่ว่าถ้าลูกต๋ายก่อน ป้อแม่อะหยัง คนตี้ฮักของเฮานั้นมาจากมาลาก่อนเนี่ย เป๋นทุกข์ในโลก เป๋นทุกข์ในโลก ฤๅษีก็เลยบอกว่าเฮานั้นได้หื้อปอน อันเป๋นพรอันประเสริฐตี้สุดแล้ว ว่าหื้อต้านนั้นอย่าได้พลัดพรากจากคนฮัก หื้อเป๋นไปต๋ามวัย ใผเกิดก่อนก็หื้อต๋ายไปก่อน จะไปหื้อลูกหื้อหลานได้จากลาก่อน มันเป๋นทุกข์ มันเป๋นทุกข์ในชีวิต ดังนั้นพระราชาก็เลยเข้าใจ๋ในเจตนารมณ์ของฤๅษีองค์นั้น ก็เลยยกมือสาธุ สาธุ สาธุ อันเนี้ยได้หันความเปลี่ยนไปของชีวิต ต่อไปนั้น ตะกี้เถิงตี้ไหนแล้วนะ อ๋อ 70 ปี๋เนาะ 70 ปี๋ บ่หกเต๋มก้น 80 ปี๋ใค่หัวเหมือนไห้ เปิ้นว่า 80 ปี๋ใค่หัวเหมือนไห้ หมายความว่าจาใด หมายความว่า โอ้ อายุ 80 ปี๋เนี่ย เขี้ยวตี้อยู่ในปากนี่มันบ่เหลือสักซี่เลยเน่อ โอ้ เวลาเข้าหัวกำนี่ ปะโธ่ หันเหงือกขาวพั่ว เวลาจะยิ้มกำนี่เขี้ยวบ่มีสักซี่นะ ในวัย 80 แต่บางคนนี่ก็ยังมีอยู่เน่อ บางคนนี่เปิ้นฮักษาสุขภาพดี ฟันเปิ้นก็ยังมีอยู่ บางคนนี่ก็ใส่ฟันป๋อม ใส่ฟันป๋อม โอ้ คนเฒ่าบางคนนี่นะ ป้ออุ๊ยแม่อุ๊ยบางคนนี่มาวัด มาวัด มาลืมฟันป๋อมไว้ตี้วัดก็มีเน่อ มาลืมฟันป๋อมไว้ตี้วัดก็มี มาจ๋ำศีลภาวนา มาฮักษาศีล ลืมฟันป๋อม สักกำนี่ซ้อนมอเตอร์ไซค์ลูกมา แม่อุ๊ย จะตังใด มาลืมฟันป๋อมไว้ตี้วัด กิ๋นข้าวบ่ได้นะ ต้องปิ๊กมาเอา ในวัย 80 เขี้ยวก็บ่เหลือสักซี่ ต๋าก็บ่ค่อยดี ฝ้าฟาง ผมตี้อยู่บนหัวนั้นเริ่มหงอก เริ่มบางลง บางลง ผมก็ร่วงหล่น ร่วงโรย พออายุย่างเข้า 90 ปี๋ ใค่ก็ต๋าย บ่ใค่ก็ต๋าย ล่าสุดตี้อาตมาภาพนั้นได้ปิ๊กไปอำเภอแม่แจ่ม ได้ไปปะท่านอาจ๋ารย์ ท่านพระครูอภิวัฒนวิกรมตี้แม่แจ่มนั้นก็ไปงานศพแม่หม่อน ตี้แม่แจ่มอายุ 103 ปี๋ อายุ 103 ปี๋ อายุยืนเนาะ ถือว่าเป๋นคนตี้อายุยืนตี้สุดในอำเภอแม่แจ่มละ ดังนั้นศรัทธาท่านผู้ฟังท่านทั้งหลาย คนเฮานั้น บางคนก็อายุน้อย บางคนก็อายุยืน ถ้าจะอายุยืนเถิง 90 ปี๋เนี่ย โอ้ 90 ปี๋เนี่ยจะไปวัด จะไปคนเดียวก็ไปบ่ได้ละ ต้องหื้อลูกหื้อหลานเนี่ยใส่รถเข็นไป โอ้ จะยกมือไหว้พระใส่บาตรทำบุญ ก็บ่ค่อยมีเหี่ยวมีแฮงละ เป๋นไปต๋ามอายุสังขาร อันนี้ตี้อู้หื้อกับท่านทั้งหลายได้ฮับฟังว่าคนเฮานั้นบ่อยากแก่ จาใดมันก็ตึงจะต้องแก่ บ่อยากต๋าย วันนึ่งเฮาก็ต้องต๋ายอยู่ดี เรียกว่าเป๋นไปต๋ามวัยเนาะ เป๋นไปต๋ามวัย เป๋นไปต๋ามวัยของคนเฮา ดังนั้นเวลาก็เป๋นเรื่องสำคัญ อย่างตี้บอกเบื้องต้นว่า โอ้ วัยของคนเฮานั้นก็เป๋นไปต๋ามวัย เถิงจาใดวันนึ่ง เฮาบ่อยากจะแก่ก็ต้องแก่ ดังนั้นก็บ่ควรประมาทในกาลเวลา บางคนก็ว่า โอ้ มันยังเจ๊าอยู่ จะไปทำเตื้อ จะไปไปเตื้อ อันนี้ก็บ่ดีเนาะ เฮาจะไปประมาทในกาลเวลา หมั่นสร้างคุณงามความดี หมั่นทำความดีไว้ โยมบางคู่บางคน ป้ออุ๊ยแม่อุ๊ยบางคนก็เข้าวัดทุกวัน มาตานขันข้าว บางคนก็โทรหาสาธุเจ้า ท่านทั้งหลาย โทรไปหื้อก๋ำลังอกก๋ำลังใจ๋ โทรมาทำบุญ โทรมาทำบุญก็ดี อันนี้ก็ขออนุโมทนาบุญตวย ดังนั้นช่วงนี้เป๋นช่วงเดือนมีนาย่างเข้าสู่เดือนเมษา ท่านผู้ฟังท่านทั้งหลายนั้นก็คงจะหันวัดวาอารามต่างๆ เปิ้นประกาศบอกบุญไปร่วมทำบุญบรรพชาสามเณรภาคฤดูร้อน บวชเณรภาคฤดูร้อน วัดวาอารามต่างๆ นั้นเปิ้นก็ได้จัดโครงก๋าน บวชเณรภาคฤดูร้อน ซึ่งโครงก๋านบวชเณรภาคฤดูร้อนนั้นก็ยั้งไปหลายปี๋ ช่วงโควิดมานั้นก็วัดวาอารามต่างๆ ก็บ่ได้บวชเณร แต่บัดนี้ ปี๋นี้ก็เริ่มปิ๊กมาแล้วเนาะ เป๋นโครงก๋านอันดี ตี้หื้อลูกหื้อหลาน เยาวชนคนรุ่นใหม่ ได้เข้าวัดเข้าวา ช่วงตี้ปิดเทอม ดังนั้นอาตมาภาพก็จวนเนาะ ป้ออุ๊ยแม่อุ๊ย คณะศรัทธาผู้ปกครองตังหลาย ใผตี้มีลูกมีหลานก็สามารถนำปามาบวชเณรภาคฤดูร้อนได้ วัดวาใก้บ้าน ถามข่าวถามข่าว ก็ปาลูกปาหลานไปบวชได้ ดังนั้นมีหลายวัดหลายวาตี้จัดบวชเณรภาคฤดูร้อนเนาะ อย่างในวัดในเมือง ก็มีวัดสวนดอกพระอารามหลวง มีวัดเจดีย์หลวง แล้วก็วัดวาอารามต่างๆ ซึ่งปัจจุบันนั้น คนตี้มาบวชฮ่ำบวชเฮียนก็มีน้อยลง ตุ๊เจ้าพระเณร วัดวาอารามต่างๆ เมื่อก่อนนั้นอยู่กั๋นหลาย เณรหลาย ปัจจุบันนั้นพระเณรก็น้อยลง ซึ่งเป๋นสิ่งตี้ดีเนาะ ตี้ได้นำปาลูกหลานได้มาบวชในช่วงปิดเทอมนี้ จะบวชเฮียนแต๊ๆ ก็ดีนะ หรือว่าบวชช่วงตี้ปิดเทอมนี่นะ ก็บอกบุญหื้อกับตางคณะศรัทธาต้านตังหลายว่า ได้ปาลูกปาหลานได้เข้ามาบวช ได้ร่ำเรียนเพียรศึกษาในบวรพระพุทธศาสนาของเฮา ได้มาบวช ดังนั้นได้มาขัดเกลา โอ้ ลูกหลานเฮาบางคนอยู่บ้านอยู่จอง ก็บ่ได้อะหยัง เล่นเกมวันค่ำ เล่นเกมวันค่ำก็ปามาบวชอยู่วัดอยู่วา จะได้ทำหื้อเขานั้นได้มีภูมิคุ้มกั๋นในชีวิต ทำหื้อลูกหลานของเฮานั้นได้ทำอะหยังต่างๆ เป๋น บางคนนี่ก็อาจจะซักผ้าบ่เป๋น บางคนก็อาจจะเรียกว่าทำอะหยังกับตั๋วเก่า ล้างถ้วยล้างจานก็ปอบ่จ้าง คนปัจจุบันนี่นะ ดังนั้นมาอยู่วัดอยู่วาในช่วงบรรพชาสามเณรภาคฤดูร้อน ก็จะมีสาธุเจ้า พระพี่เลี้ยงเปิ้นก็จะได้แนะนำพร่ำสอน หื้อฮู้คุณบิดามารดา ได้มีคุณธรรม จริยธรรมนำใจ๋ ปิ๊กไปบ้านแล้วก็เรียกว่าเฮาจะได้ลูกของเฮาปิ๊กมาเป๋นคนดี ได้มาอบรมศีลธรรมกำสอน ในช่วงตี้ปิดเทอมภาคฤดูร้อนปี๋นี้ ซึ่งในปี๋นี้ก็ถือว่าเฮาจะหันข่าวหันข่าว หมอกควันนั้นก็นักอยู่ นักอยู่ ฝนบ่ตกเตื้อ หมอกควันก็นัก ต้านตังหลายก็รักษาสุขภาพเน่อ เมื่อ 2 วันก่อนนั้น ฟังข่าวเขาบอกว่าอันดับตี้ 1 ในภาคเหนือนี่ก็อยู่ตี้อำเภอแม่แจ่ม มีฝุ่นควันเนี่ย 250 กว่า สูงตี้สุดในโลก ดังนั้นช่วงนี้เป๋นช่วงหน้าแล้ง ไฟไหม้ป่าไหม้ดอย เป๋นฝุ่นเป๋นควันอะหยังต่างๆ ก็ฮักษาสุขภาพ ออกจากบ้านก็ใส่หน้ากาก ใส่หน้ากาก ฮักษาสุขภาพ จะเดินไปตี้ไหน ช่วงนี้ก็แสบหูดัง แสบหูแสบต๋า โดยเฉพาะผู้สูงวัยเนี่ยก็ต้องรักษาสุขภาพหื้อดี โยมบางคู่บางคน ศรัทธาบางคู่บางคนนั้น ในช่วงซัมเมอร์ หรือว่าช่วงหน้าร้อนนี้ ก็ถือโอกาสไปประพฤติวัตรปฏิบัติธรรม ในเมืองนั้นก็จะมีวัดร่ำเปิงเนาะ เปิ้นฮับโยมปฏิบัติธรรม ใผตี้อยากจะปฏิบัติธรรมช่วงนี้ก็มีวัดร่ำเปิง ซึ่งเป๋นสำนักปฏิบัติธรรมใหญ่ของหลวงปู่ทองของเฮา มีวัดพระธาตุศรีจอมทอง อำเภอจอมทองนะ ก็สามารถมาปฏิบัติธรรมกั๋นได้ บางคนนั้น คณะศรัทธาบางคนนั้นไปปฏิบัติธรรมเนี่ย เพื่อชำระจิตใจ๋ตั๋วเก่า บางเตื้อข้าราชก๋าน เป๋นครูบาอาจ๋ารย์ก็ดี ก็จะมีเวลาว่างในช่วงปิดเทอม ก็ขอเรียนเจิญเน่อ ไปร่วมกั๋นปฏิบัติธรรมกั๋นได้ เล่าสู่ผู้ฟังท่านทั้งหลายว่า โอ้ เมื่อก่อนนั้น โยมบางคน หรือว่าศรัทธาบางคนนั้นไปปฏิบัติธรรม บางคนก็ไปด้วยความตั้งจิตตั้งใจ๋ดี แต่บางคนนั้นก็ไป โอ้ บางคนนั้นก็ไปอวดไปอ้าง ไปอวดไปอ้าง ไปอวดไปอ้างจาใด มีแม่ออกศรัทธาท่านนึ่ง โอ้ ไปปฏิบัติธรรม ไปนั่งสมาธิอยู่ใต้ต้นโพธิ์ จวนเปื้อนไปปฏิบัติธรรมตวยกั๋นสามคน นั่งปฏิบัติธรรมอยู่ใต้ต้นโพธิ์ภาวนา ยุบหนอ พองหนอ ยุบหนอ พองหนอ อยู่ใต้ต้นโพธิ์ โอ้ อยากจะอวด อยากจะอ้าง อยากจะบอกเปื้อนฝูงว่าตั๋วเก่านี่ปฏิบัติธรรมเนี่ยเข้าเถิงธรรม ก็เลยมาบอกกับเปื้อนว่า ตะเกียะ ไปนั่งสมาธิอยู่ใต้ต้นโพธิ์ปู๊น โอ้ เตวดาเปิ้นมาหา บอกหื้อเปื้อน เตวดามาหา เปื้อนก็ว่า โอ้ย จะไปอู้ไปเลย ก๋างวันแสกๆ เตวดาตี้ไหนเปิ้นจะมาหา ก็เลยบอกเปื้อนว่า เตวดามาหาแต๊นะ บ่เจื้อเนี่ย เตวดาเปิ้นเอาสตางค์หื้อเนี่ย 500 บอกว่าอนุโมทนาบุญเน่อ มาปฏิบัติธรรม เตวดาเนี่ยเอาสตางค์ 500 ก็เลยเอาสตางค์เปียะหื้อเปื้อนผ่อ ว่า โอ้ ได้สตางค์แต๊ ก็เลยถามเปื้อนว่า ตะกี้ไปนั่งสมาธิอยู่ตี้ไหนก่อ อ๋อ ไปนั่งสมาธิอยู่ใต้ต้นโพธิ์เนี่ยก่ะ โอ้ เปื้อนแหมคนเนี่ยก็อยากได้สตางค์พ่องเนาะ ก็เลยฮู้แล้วว่า โอ้ เปื้อนนี่ขี้จุ มาอวด มาอ้าง มาโม้ ว่าได้สตางค์จากเตวบุตรเตวดามาปฏิบัติธรรม เปื้อนแหมคนก็ไปนั่งสมาธิ นั่งสักกำ ก็ปิ๊กไปหาเปื้อนคนแรก ตี้บอกว่าได้สตางค์กับเตวบุตรเตวดา 500 ก็เลยว่า เป๋นใดพ่อง ไปนั่งสมาธิเตวดาเปิ้นปั๋นสตางค์หื้อก่อ ก็ว่า เออ ปะเตวดาเปิ้นแต๊เน่อ แต่ปะเตวดาแต๊ เตวดาก็บอกว่า โอ้ อนุโมทนาบุญตวย มานั่งสมาธิ แล้วได้สตางค์ก่อ โอ้ เตวดาเปิ้นบอกว่า สตางค์หมดละ หื้อมาแบ่งเอากับเปื้อนคนแรกตี้ได้ 500 ตะกี้ แบ่งกั๋นคนเกิ่งเน่อ หื้อเอา 250 บาท ดังนั้น อันเนี้ยคณะศรัทธาญาติโยมว่ามานั่งสมาธินะ ตั้งใจ๋จะมาอวดมาอ้าง มาอวดมาอ้าง บ่ปอเสี้ยงสตางค์ไป 250 บาท มาโม้มาอวด ดังนั้นเป๋นข้อคิดหื้อเฮาได้เข้าใจ๋ว่า ก๋านตี้เฮาจะทำความดีนั้น บ่ต้องอวด บ่ต้องอ้าง ทำความดีย่อมได้ดี ทำความดีย่อมได้ดี ได้ดีแน่นอน บางคนนั้นก็ โอ้ ไปทำบุญเนาะ ไปทำบุญก็ บางทีก็อวดอ้างเกินไปเนาะ อวดอ้างเกินไปตี้ว่าทำหื้อเฮานั้นเสีย เรียกว่าเสียบุญ ดังนั้นช่วงนี้เวลาตี 4 28 นาที ศรัทธาญาติโยมบางคู่บางคนตี้อยู่ตางบ้าน ท่านผู้ฟังตี้อยู่ตางบ้าน โอ้ ก็ลุกนึ่งข้าว เตรียมข้าวป๋าอาหาร หุงข้าว เตรียมจะใส่บาตรในช่วงต๋อนเจ๊านี้ ก็ขออนุโมทนาบุญตวยเน่อ เตรียมใส่บาตรข้าวป๋าอาหาร สร้อยแหวนเพชร เกล็ดทอง ของสูงค่า เหรียญเงินตรา ธนบัตร ภัสถาน เป๋นของชอบใจ๋คนชนต้องก๋าน ใครให้ทานสิ่งนี้ย่อมมีพรรณ ให้กุศลผลทานบันดาลให้ ย่อมกลับได้ดียิ่งทุกสิ่งสรร ได้สิ่งชอบตอบใจ๋ในเร็ววัน เพราะเหตุนั้นหมั่นให้อย่าได้กลัว ก็ขออนุโมทนาบุญตวยเน่อกับผู้ฟังตี้อยู่ตางบ้านตางจองหอเฮือนต่างๆ ตี้เตรียมตั้งจิตตั้งใจ๋จะทำบุญในเจ๊าวันนี้ ขอหื้อบุญส่งผลดลบันดาลหื้อสมปรารถนาตี้เฮาได้ตั้งไว้ทุกประก๋านเน่อ เตรียมกับข้าวกับป๋าทำบุญใส่บาตร เรียกว่าหื้อทาน สมาทานรับเอาศีล เจริญจิตตภาวนา อู้บ่าแล้วตะกี้ว่า เจิญจวนศรัทธาญาติโยมผู้ฟัง ได้ปาลูกปาหลานไปบวชในช่วงปิดเทอมนี้ ในโครงก๋านบรรพชาสามเณรภาคฤดูร้อน แต่ละอำเภอต่างๆ นั้น เปิ้นก็ได้จัดงานขึ้นมา ผ่านไป 2-3 ปี๋ตี้ผ่านมานั้น เฮาบ่ได้จัดกั๋นมาเมิน บ่ได้จัดกั๋นมาเมิน ก็ขอเรียนเจิญเน่อ ปาลูกปาหลานได้เข้าวัดเข้าวา อบรมคุณธรรม จริยธรรม หื้อมีในจิตในใจ๋ ดังนั้นถือว่าได้อานิสงส์ผลบุญนักเน่อ ในก๋านบวชเณรนี่นะ ดังนั้นบ่ว่าจะแป๋งวิหารเป๋น 10 หลัง จะแป๋งอุโบสถ แป๋งพระธาตุ แป๋งเจดีย์ อะหยังต่างๆ นานา ได้บุญบ่เต้าก๋านสร้างพระสร้างเณร เรียกว่าได้บวชพระบวชเณรตี้เดินได้ดุ้มๆ นี่นะ เฮาจะหล่อพระประธานมาเป๋นร้อยองค์ปันองค์ ก็ได้อานิสงส์บ่เต้ากับก๋านตี้เฮานั้นได้ร่วมทำบุญ บวชพระบวชเณร ตี้จะไปเผยแผ่ธรรมะ ตี้จะไปหื้อธรรมะศรัทธาญาติโยม เป๋นหน่อเนื้อนาบุญ เป๋นหน่อเนื้อนาบุญไปตางหน้า อันเนี้ยได้อานิสงส์นักแต๊ๆ ดังนั้นบวชเณรภาคฤดูร้อนได้อานิสงส์นัก ดังนั้นอย่างตี้เปิ้นว่าสามเณรคืออะหยัง สามเณรก็คือเหล่ากอของสมณะ เหมือนกับหน่อไม้ตี้เป๋นเหล่ากอของต้นไม้ฮวก วันนึ่งก็เณรก็จะเติบโตขึ้นไปเป๋นเณรมหา เป๋นครูบาอาจ๋ารย์ เป๋นสาธุเจ้า ขึ้นไปเป๋นสมภารเจ้าอาวาสวัดวาอารามต่างๆ เป๋นก๋านสืบทอดพระพุทธศาสนา ถ้าวัดวาอารามต่างๆ นั้นขาดตุ๊ขาดพระ ขาดเณรนั้น ก็อยู่ได้ยาก พุทธบริษัทตังสี่ของเฮานั้นถ้าขาดไปอันใดอันนึ่ง หลักธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้านั้นก็คงจะหายสูญไป ดังนั้นเพื่อเป๋นก๋านสืบทอดพระพุทธศาสนา คณะศรัทธาบางคู่บางคน บ่มีลูกบ่มีหลาน บ่มีลูกบ่มีหลานป้อจาย โอ้ อยากจะเป๋นเจ้าภาพบวชเณรสักครั้งนึ่งในชีวิต เฮาก็ไปติดต่อได้เน่อ ไปติดต่อขอฮับเป๋นเจ้าภาพ ร่วมทำบุญผ้าไตรก็ดี ร่วมทำบุญ บ่ว่าจะเป๋นบาตร ร่วมทำบุญถวายน้ำปานะ ร่วมทำบุญถวายภัตตาหาร ช่วงนี้ก็อาจจะเป๋นช่วงตี้เณรภาคฤดูร้อนจะออกบิณฑบาตต๋ามชุมชนต่างๆ คณะศรัทธาก็จะได้ร่วมบุญกั๋น ดังนั้น ก๋านบวชพระบวชเณรนั้นถือว่าเป๋นก๋านสืบทอดพระพุทธศาสนาตี้ดีตี้สุด ดีตี้สุด เป๋นก๋านพัฒนาคน พัฒนาลูกพัฒนาหลานหื้อเขานั้นมีศีลธรรม มีก๋านสอนลูกหลานบางคน ลูกหลานเฮาอยู่บ้านบางคนนี่ลุกขวาย ตื่นขวาย ขี้คร้าน ก็เอามาบวชหื้อมีกิจวัตร เรียกว่าตื่นมาแต่เจ๊า ทำวัตรทำวา พัฒนาตั๋วเก่า อย่างอาตมาภาพได้บอกไว้ว่า สามเณรนั้นคือเหล่ากอแห่งสมณะ สามเณรคือพระต๋ามหน้าตี้ คือสามเณรคือผู้ชี้ธรรมและบาลี สามเณรคือผู้ชี้ธรรมนำโลกา สามเณรคือผู้อาสาพาโยมเที่ยว เที่ยวตี้ไหน เที่ยวทางสายกลาง สามเณรคือผู้อาสาพาโยมเที่ยว สามเณรคือผู้เชี่ยวชาญการศึกษา สามเณรคือผู้แบกย่ามตามหลวงตา อันเนี้ยคณะศรัทธาญาติโยม ดังนั้นได้พระได้เณรมาอยู่วัดอยู่วา มาฮ่ำเฮียนหลักธรรมกำสอนนั้นเป๋นสิ่งตี้ดี พูดเถิงว่า โอ้ อานิสงส์ของก๋านตี้ได้บวชพระบวชเณรนั้นมีนักมีหลาย ถ้าจะสาธยายวันค่ำนี่ก็ตึงบ่หมดนะ อานิสงส์ของก๋านตี้ได้บวชพระบวชเณร ในธรรมกำเมืองเฮาหรือว่าในพระไตรปิฎก มันมีเรื่องของอานิสงส์บวช ว่าคนตี้ได้บวชพระบวชเณรนั้น จะได้อานิสงส์จาใด เท้าความเบื้องต้นกับท่านตังหลายว่า ก่อนตี้เฮาจะบวชพระบวชเณรได้ โอ้ จะต้องได้เกิดมาเป๋นมนุษย์คนเฮาก่อนเน่อ เกิดเป๋นมนุษย์ก่อนเถิงจะได้บวชได้ ในสมัยครั้งพุทธกาลนั้น มีพญานาคอยากจะบวชเป๋นพระ ได้ปลอมแป๋งเข้ามาเนรมิตตั๋วเก่าเป๋นคน ปลอมแป๋งเข้ามาเปื้อจะมาขอบวช ปรากฏว่า พอนอนเมื่อคืนนอนไปนอนมาก๋ายเป๋นงูยาวเลย คนตี้จะบวชตวยกั๋นก็ตกใจ๋ นำไปกราบทูลถวายพระพุทธเจ้าว่า โอ้ มีงู มีพญานาคเนี่ยปลอมแป๋งจะมาบวช ดังนั้น ความเถิงพระสัมมาสัมพุทธเจ้าของเฮา ก็ได้ตรัสว่า โอ้ บวชบ่ได้เน่อ พญานาคนี่ก็ถือว่าเป๋นสัตว์เดรัจฉาน อาจจะเข้ามาบวชในบวรพระพุทธศาสนานั้นบ่ได้ ก็จะเป๋นมนุษย์ คนเฮาเต้านั้นตี้จะบวชได้ ดังนั้นคนเฮาตี้จะได้อัตภาพในก๋านเป๋นมนุษย์นั้น ถือว่ายากเน่อ จะได้เกิดมาเป๋นคนนั้นถือว่ายาก นึ่ง ได้เกิดมาเป๋นคน สอง ได้เกิดมาปะพระพุทธศาสนา ได้ประพฤติวัตรปฏิบัติธรรมในบวรพระพุทธศาสนา อันเนี้ยเป๋นคนตี้มีบุญมาก บางคนเกิดมานั้นได้อัตภาพเป๋นคนก็จริง โอ้ บางคนเกิดมาแล้วต๋ายคำต๊องก็มี บางคนเกิดมาแล้วร่างก๋ายบ่ครบ 32 ประก๋าน คนตี้ร่างก๋ายบ่ครบ 32 ประก๋านนี่ก็บวชบ่ได้ นึ่ง เป๋นโรคร้าย สอง สติฟั่นเฟือง บวชบ่ได้ ร่างก๋ายบ่ครบ 32 ประก๋าน เช่น เกิดมาแล้ว เกิดมาออกจากต๊องมา บ่มีหูก็มี ตี๋นมือบ่ครบ 10 นิ้วก็มี ดังนั้นก๋านตี้คนเฮาได้เกิดมาเป๋นมนุษย์ ได้พบพระพุทธศาสนา ได้ประพฤติวัตรปฏิบัติธรรม ได้สร้างคุณงามความดี อันนี้ถือว่าเป๋นบุญอันสูงสุด ในตางพระพุทธศาสนาของเฮา กว่าตี้เฮานั้นจะเกิดมานั้น ได้อัตภาพเป๋นคน ถือว่ายาก อุปมาเปรียบเทียบว่า โอ้ เหมือนกับว่า มีเต่าต๋าบอดตั๋วนึ่ง 100 ปี๋ เต่าตั๋วนี้ก็จะโผล่ขึ้นมาหายใจ๋บนน้ำเตื้อนึ่ง 100 ปี๋ก็จะโผล่ขึ้นมาหายใจ๋เตื้อนึ่ง ก็จะมีห่วงน้อยๆ ลอยอยู่ก๋างทะเลมหาสมุทร ห่วงนี้ก็เป๋นห่วงมอกปอตี้คอเต่าจะลอดขึ้นมาได้ เมื่อใดตี้เต่าตั๋วนั้นโผล่ขึ้นมาหายใจ๋แล้ว หัวเนี่ยไปโผล่อยู่ตี้ก๋างห่วงนั้น นั่นแหละได้ขึ้นชื่อว่า ก๋านตี้คนเฮานั้นเกิดมาแล้ว ได้อัตภาพเกิดมาเป๋นคน ดังนั้นก๋านตี้เฮาจะได้เกิดมาเป๋นคนนั้นถือว่ายากนะ อุปมาหื้อหันภาพว่า เต่าต๋าบอด 100 ปี๋นึ่งจะขึ้นมาหายใจ๋เตื้อ ขึ้นมาหายใจ๋เมื่อใดแล้ว หัวไปโผล่อยู่ก๋างห่วงตี้อยู่ในก๋างทะเลอันกว้างใหญ่แล้ว นั่นแหละก๋านตี้คนเฮาจะได้เกิดมาเป๋นคน ดังนั้นเฮาได้เกิดมาเป๋นคนแล้ว บางคนเกิดมาก็บ่ได้ปะพระพุทธศาสนา เกิดในทวีปประเทศหรือว่าสถานที่ตี้บ่เหมาะสม บางคนเกิดมาแล้วก็บ่ได้เข้า บ่ได้ฮ่ำเฮียน หรือว่าบ่ได้ฮู้ในธรรมะขององค์พระสัมมาสัมพุทธเจ้า ดังนั้นท่านทั้งหลาย เฮาจงคิดว่าเฮานั้นถือว่าเป๋นผู้ตี้โชคดีตี้สุด ตี้ได้เกิดมาเป๋นคน ได้เกิดมาเป๋นคน ได้พบพระพุทธศาสนา ได้มีโอกาสประพฤติวัตรปฏิบัติธรรม อันเนี้ยถือว่าโชคดีตี้สุด ก๋านตี้จะเกิดมาเป๋นคนได้บ่ใจ้เรื่องง่ายๆ เปิ้นบอกว่าคนเฮานั้นตี้จะเกิดมาเป๋นคนได้ จาติตี้แล้วจะต้องฮักษาศีลห้าหื้อบริสุทธิ์ ฮักษาศีลห้าหื้อบริสุทธิ์ ถ้าฮักษาศีลห้าบ่บริสุทธิ์นี่ เฮาบ่ได้เกิดมาเป๋นคนนะ แสดงว่าจาติตี้แล้วนี่ก็เฮาฮักษาศีลไว้ดี เถิงได้มีอัตภาพเกิดมาเป๋นคน ดังนั้นท่านผู้ฟังท่านทั้งหลาย เฮาลองมาย้อนคิดว่า เอ๊ะ ถ้าเฮาต๋ายไปแล้ว จาตินี้นี่เฮาจะได้เกิดมาเป๋นคนแหมก่อ ดังนั้นเฮาดูกั๋นตี้ไหน วัดกั๋นตี้ศีล ถ้าศีลดี ฮักษาศีลห้าดี บ่ฆ่าสัตว์ บ่ลักทรัพย์ บ่นอกใจ๋คนฮักของตั๋วเก่า บ่พูดจาส่อเสียดเพ้อเจ้อ อู้กำหยาบ อู้โกหก งดเท็จหลอกลวง บ่ดื่มสุรายาเสพติด ฮักษาศีลห้าบ่หื้อด่างพร้อย อย่างนี้แล้วเนี่ย ย่อมได้อัตภาพเป๋นมนุษย์ทุกภพทุกชาติเน่อ ดังนั้นเฮามั่นใจ๋ก็ว่าถ้าเฮาต๋ายไปแล้ว เกิดในภพภูมิหน้าเฮาจะได้อัตภาพเป๋นมนุษย์แหม ได้เกิดมาเป๋นคนแหม ดังนั้นว่า โอ้ ก๋านตี้จะได้เกิดมาเป๋นคน แล้วจะได้มาบวชเป๋นตุ๊เจ้าพระเณรนั้น มันบ่ใจ้เรื่องบังเอิญ องค์พระสัมมาสัมพุทธเจ้าของเฮานั้นบอกว่า เรื่องบังเอิญนั้นบ่มีในโลก ก๋านตี้เฮาจะได้พบปะใผสักคน ก๋านตี้เฮานั้นจะได้อยู่ฮ่วมใผ มันบ่ใจ้เป๋นเรื่องบังเอิญ เป๋นเรื่องตี้บุญทำกรรมแต่งมาดีแล้ว บุญทำกรรมแต่งมา เถิงได้มาปะ มาปบ เถิงได้มาพบกั๋นและกั๋น เบื้องต้นนั้นจะต้องได้อัตภาพเป๋นมนุษย์ เถิงจะบวชได้นี่นะ เป๋นสัตว์เดรัจฉาน บวชก็บ่ได้ เป๋นพญานาคมีฤทธิ์มาก ก็บวชบ่ได้ ดังนั้นบวชเข้ามาในพระวรพระพุทธศาสนาแล้ว เปิ้นบอกว่าถ้าเป๋นสามเณรนั้น จะได้อานิสงส์อยู่ 8 กัป เป๋นสาธุเจ้า เป๋นตุ๊เจ้าเนี่ยจะได้อานิสงส์อยู่ 16 กัป ผู้ฟังท่านทั้งหลายก็คงจะตั้งคำถามว่า 8 กัป 16 กัปนั้นมันเป๋นจาใด มีพระภิกษุสงฆ์เนี่ยถามองค์พระสัมมาสัมพุทธเจ้าของเฮาว่า ก๋านบวชเป๋นพระเป๋นเณร ได้อานิสงส์ 1 กัป ได้เป๋นเณรได้อานิสงส์ 8 กัป เป๋นตุ๊เจ้าได้อานิสงส์ 16 กัป อันว่ากัปนึ่งนั้นเนี่ย มันนักมอกใด ได้บุญนักมอกใด องค์พระสัมมาสัมพุทธเจ้าของเฮานั้นก็บอกว่า เอ๊ะ ถ้าจะบอกว่ามันนักมันน้อยมอกใดเนี่ย มันบ่สามารถจะบอกได้ แต่ถ้าจะหื้อเปรียบเทียบ หื้อเราท่านทั้งหลายนั้น ได้หันว่าอานิสงส์ของก๋านบวชนั้น 1 กัปมันมอกใด ก็สามารถอุปมาอุปไมยเปรียบเทียบหื้อได้อยู่ เปรียบเทียบได้จาใด องค์พระสัมมาสัมพุทธเจ้าบอกว่า 1 กัปนั้น เปรียบเสมือนกับว่า มีก้อนหินศิลาก้อนนึ่ง สูง 16 กิโล กว้าง 16 กิโล สูง 1 โยชน์ กว้าง 1 โยชน์ 1 โยชน์นั้นเต้ากับ 16 กิโล ก้อนหินเนี่ย โอ้ เฮาลองหลับต๋านึกดูว่าก้อนมันใหญ่มอกใด ก้อนมันสูงขึ้นไป 16 กิโล กว้างออกไปแหม 16 กิโล แล้ว 100 ปี๋ ก็จะมีคนตี้นำผ้าตี้อ่อนนุ่มตี้สุด สามารถรอดวงแหวนตี้เฮาสวมใส่ได้เนี่ย นำมาปาดเตื้อเดียวนะ นำมาปัดเตื้อเดียวบนก้อนหินศิลาก้อนนี้ 100 ปี๋เตื้อนึ่งก็จะนำผ้าตี้มีความอ่อนนุ่มรอดห่วงวงแหวนได้ มาปัดเตื้อนึ่ง ปัดจ๋นหินก้อนนี้ค่อมหรือว่าก่อนเปียงกับแผ่นดิน อันนี้แหละถึงได้ขึ้นชื่อว่า 1 กัป ดังนั้นเฮาจะหันว่า โอ้ ก๋านตี้เฮานั้นอาจจะได้อัตภาพมาเป๋นมนุษย์ จะได้พบพระพุทธศาสนา จะได้เข้าถึงหลักธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้า มันบ่ใจ้เป๋นเรื่องบังเอิญ อาจจะต้องใช้เวลาหลายกัปหลายกัณฑ์ ดังนั้น อันนี้แค่กัปเดียวเนี่ย จะต้องต๋ายแล้วเกิด เกิดแล้วต๋าย ต๋ายแล้วเกิด เกิดแล้วต๋าย นับภพนับชาติบ่ได้ ดังนั้นก็ขออนุโมทนาบุญกับผู้ฟังท่านทั้งหลายว่า ถ้าเฮานั้นบ่มีลูกบ่มีหลาน ได้ฮับเป๋นเจ้าภาพบวช เฮาก็ได้อานิสงส์สันเดียวกั๋น คนตี้เป๋นเจ้าภาพบวชก็ได้อานิสงส์สันเดียวกั๋นแล ได้อานิสงส์สันเดียวกั๋นแล ดังนั้นถือว่าเป๋นบุญอันใหญ่ยิ่งในทางบวรพระพุทธศาสนาของเฮา กับก๋านตี้เฮาได้เป๋นเจ้าภาพบวชพระบวชเณร ถวายผ้าไตรจีวร หื้อเปิ้นได้ห่มผ้าไตรจีวรออกบิณฑบาตก็ดี ไหว้พระสวดมนต์ก็ดี ถวายตาลปัตรบาตร ถวายน้ำปานะ ถวายภัตตาหารเพล อันนี้ก็บอกบุญกับผู้ฟังท่านทั้งหลาย ว่าช่วงนี้เป๋นช่วงเทศกาลหน้าบุญ ตี้เฮาจะได้สร้างพระสร้างเณรไว้ในบวรพระพุทธศาสนา โอ้ กึ๊ดเถิงสมัยก่อนนั้น ต๋อนอาตมาภาพบวช ต๋อนอาตมาภาพบวช มีป้ออุ๊ย แม่อุ๊ยตี้ฮับเป๋นเจ้าภาพอาตมา เปิ้นจื้อว่าป้ออุ๊ยหนานติ๊บ กับแม่อุ๊ยสุบแก้ว ต๋อนนี้ป้ออุ๊ยหนานติ๊บเปิ้นบ่มีจีวิตอยู่ละ เปิ้นบ่มีลูกป้อจาย เปิ้นบ่มีลูกป้อจายบวช เปิ้นก็มาหาอาตมาตี้วัด มาบอกว่า โอ้ เณรก็อายุครบขวยได้เป๊กเป๋นตุ๊เจ้าแล้วเนาะ ป้ออุ๊ยก็ขอฮับเป๋นป้อบวชเน่อ ขอฮับเป๋นป้อบวช เปิ้นก็มานำขันข้าวตอกดอกไม้มานิมนต์อาตมาว่าขอหื้อเป๋นลูกบุญธรรมเปิ้น แล้วก็ฮับเป๋นเจ้าภาพบวชตุ๊หื้อในก๋านนั้น อันเนี้ยคณะศรัทธาญาติโยม คนใดตี้มีลูกพระลูกเณร ลูกตุ๊นี่ก็ถือว่ามีบุญนักมีบุญหลาย ใผตี้ได้ฮับเป๋นเจ้าภาพบวชพระบวชเณร บางคนลูกหลานบ่อยู่ถ้อยฟังกำ ลูกหลานบ่เอากำ ลูกหลานดื้อ ถ้าเฮาได้ฮับเป๋นตุ๊เจ้าพระเณรมาบวช ได้เป๋นเจ้าภาพป้อบวชแม่บวชแล้ว มันอานิสงส์มันนักมันหลาย อาจจะส่งผลดลบันดาลหื้อต๋นตั๋วครอบครัวเฮานั้นมีความสุขความเจริญ บางคนก็เป๋นโรคร้าย บางคนก็เป๋นพยาธิ เป๋นโรคหนัก เป๋นโรคหนัก ก็ถ้าได้เป๋นเจ้าภาพบวชพระบวชเณร ก็จะทำหื้อบุญกุศลตี้เฮาได้ทำนั้นปัดเป่าสิ่งบ่ดีในชีวิต โรคภัยไข้เจ็บ หื้อหมดไปสิ้นไปได้ อันนี้ก็ขออนุโมทนาบุญเป๋นเบื้องต้นเน่อ วัดวาอารามต่างๆ หลายวัดหลายวา ตี้เปิ้นได้จัดบวชสามเณรภาคฤดูร้อนในปี๋นี้ขึ้น เฮาก็สามารถร่วมบุญได้ ร่วมบุญได้ บางคนก็อาจจะร่วมทำบุญ 5 บาท 10 บาท ต๋ามก๋ำลังศรัทธาของเฮา บางคนก็อยากจะร่วมทำบุญถวายภัตตาหารเพลสักมื้อ หรือว่าร่วมทำบุญถวายน้ำปานะในโครงก๋านบรรพชาสามเณรภาคฤดูร้อนต่างๆ ต๋ามวัดต๋ามวาอารามต่างๆ ในปี๋นี้ ก็อนุโมทนาบุญอย่างยิ่ง ว่าก๋านตี้เฮานั้นจะได้เป๋นเจ้าภาพบวชก็บ่ใจ้เรื่องบังเอิญ บ่ใจ้เป๋นเรื่องง่าย ผู้มีบุญเท่านั้นถึงจะได้ทำบุญ ได้สร้างบุญยิ่งๆ ขึ้นไป ดังนั้นบุญจะเป๋นเครื่องส่งผลดลบันดาลหื้อเฮามีความสุขความเจริญ สุโข ปุญญัสสะ อุจจโย ก๋านสะสมบุญนำสุขมาหื้อ บ่ว่าจะเป๋นยามหลับ บ่ว่าจะเป๋นยามตื่น บ่ว่าจะไปตางใด บุญส่งผลดลบันดาลปกปักรักษา บุญย่อมส่งผลหื้อมีความสุขก๋าย มีความสบายใจ๋ตึงขึ้นตึงล่อง บ่ว่าจะเตียวไปตางทิศตะวันตก ขอหื้อมีเตวดาผายข้าวตอก แม่นว่าเตียวไปตางทิศตะวันออก ขอหื้อได้โจคได้ชัย ดังนั้น ในวันนี้ถือว่าเป๋นครั้งแรกตี้อาตมาภาพนั้นได้มาพบปะท่านผู้ฟังท่านทั้งหลาย ในรายก๋านปกิณกะสารธรรม สัพเพเถระ ปกิณกะสารธรรมใก้แจ้ง เสียงธรรมเสียงทอง รายก๋านของท่านพระอาจ๋ารย์ ท่านพระครูอภิวัฒนกรม วัดปากทางเจริญ อำเภอดอยหล่อ ท่านอาจ๋ารย์ได้หื้อโอกาสอาตมาภาพนั้นได้นำธรรมะเล็กๆ น้อยๆ มาสู่ผู้ฟังตี้อยู่ต๋ามบ้านจองหอเฮือนต่างๆ เปื้อเป๋นก๋านสนองเจตนาของคณะศรัทธาผู้ฟังท่านทั้งหลาย นำธรรมะขององค์พระสัมมาสัมพุทธเจ้าเข้ามาสู่ผู้ฟังท่านทั้งหลาย รายก๋านก็จะมีตั้งแต่เวลาตี 3 เถิงตี 5 ของทุกๆ วัน ก็จะมีตุ๊เจ้า พระคุณเจ้าวัดวาอาราม พระอาจ๋ารย์เจ้าต่างๆ เวียนกั๋นมาจัดรายก๋าน นำธรรมะเข้ามาสู่บ้านจองหอเฮือนผู้ฟังท่านทั้งหลาย ลิงก์สัญญาณวิทยุเถิงสถานีต่างๆ หลายสถานี บ่ว่าจะเป๋นตางเจียงใหม่ ตางลำปูน โพดปู๊นน่ะ เผียวน่านปู๊นก็มี ก็ขออนุโมทนาบุญกับผู้ฟังท่านทั้งหลาย ตี้ก่ำลังได้สดับรับฟังรายก๋านปกิณกะสารธรรม แสงทองรุ่งอรุณในเช้าวันนี้ เจ๊าวันนี้ตื่นมาแล้ว ขอหื้อเป๋นวันตี้ดี เป๋นวันแห่งความสุขี เป๋นวันอริยโชค เป๋นวันแห่งโภคทรัพย์ไหลเนืองนอง หื้อมีความสุขกายสบายใจ๋ มีธรรมะขององค์พระสัมมาสัมพุทธเจ้าในจิตในใจ๋ ตั้งมั่นอยู่ในคุณงามความดี เปิ้นบอกว่า ถ้าเฮาฮักษาธรรม ธรรมะก็จะฮักษาเฮา เฮาฮักษาธรรม ธรรมะก็จะฮักษาเฮา เฮาประพฤติปฏิบัติธรรม ธรรมนั้นก็จะก๊ำจูต๋นตั๋วครอบครัวของเฮา เฮาฮักษาศีล ศีลก็จะฮักษาเฮา ดังนั้นถ้าเฮาประพฤติปฏิบัติจาใด เฮาก็ยังได้อย่างอั้น อย่างตี้บอกว่า โอกาสตี้เฮานั้นจะได้อัตภาพเกิดมาเป๋นคน มันก็ถือว่าเป๋นเรื่องยาก เกิดมาเป๋นคนได้พบพระพุทธศาสนา ได้ประพฤติวัตรปฏิบัติธรรม แล้วเฮาท่านทั้งหลายเมื่อได้เกิดมาเป๋นคนแล้ว ก็บ่ได้ประมาทในกาละเวลา บ่ได้ประมาทในกาละเวลา บ่ได้ประมาทในวัย ถือพร้อมอยู่ตลอดเวลา เพราะว่าสรรพสิ่งล้วนวิบัติ สรรพสัตว์ล้วนต้องต๋าย เฮาท่านทั้งหลายนั้นบ่ประมาท บ่ประมาทในก๋านดำเนินชีวิต บ่ประมาทในบุญ หมั่นทำบุญอยู่เนืองนิด หมั่นสะสมคุณงามความดี บุญย่อมส่งผลดลบันดาลหื้อเฮานั้นมีความสุขความเจริญยิ่งๆ ขึ้นไป นับว่าเป๋นบุญ เป๋นวาสนา ได้เกิดมาปะพระศาสดา ฮักธรรมกำสอนขององค์พระสัมมาสัมพุทธเจ้า ของใหม่ก็ควรดีเอา ของเก่าก็บ่ควรดีละ ประยุกต์สู่สร้างสังคม เป๋นปุคคละสะปะเหมาะสม ต้นอ้อลู่ลมบ่หักสะบั้ง ต้นอ้อลู่ลมบ่หักสะบั้ง ดังนั้นถือว่าเป๋นบุญเป๋นกุศลอันใหญ่ยิ่ง ตี้เป๋นโอกาสอันดี ตี้อาตมาภาพ พระวิทยวัฒน์ ประภัสสรญาโณ หรือว่าศรัทธาญาติโยมเรียกว่าตุ๊เปรม วัดปันแหวน อำเภอเมือง จังหวัดเจียงใหม่ ได้มาพบปะ นำธรรมะเล็กๆ น้อยๆ มาพบปะอู้คุยหื้อกับตังผู้ฟังท่านทั้งหลาย ตี้อยู่ต๋ามบ้านต๋ามจองต๋ามหอต๋ามเฮือนต่างๆ บางคนก่ำลังขับรถขับลา เดินทางไปเหนือไปใต้ ตี้ไหนก็ขอหื้อปลอดภัยคลาดแคล้ว บางคนก็ก่ำลังก๊าขาย ขายขอบขายของอยู่ในตลาดก็ขอหื้อกำได้กำไรยิ่งๆ ขึ้นไป บางคนก็ก่ำลังนอนฟังอยู่ในบ้าน ก็ขอหื้อบ่ว่าจะเป๋นยามหลับ ยามตื่น ยามเดิน ยามเตียว ก็ขอหื้อมีความสุขก๋ายสบายใจ๋ มีความผาสุกในจิตในใจ๋ไปเรื่อยๆ อย่างตี้ได้อู้จ๋ากั๋นมาตลอดระยะเวลาประมาณชั่วโมงเกิ่ง หื้อท่านทั้งหลายได้หันว่าเวลาเป๋นสิ่งสำคัญ บ่ควรประมาทในก๋านดำเนินชีวิต และบุญนั้น เป๋นสิ่งตี้ทำหื้อเฮานั้นมีความสุขความเจริญในชีวิต ก็ขออนุโมทนาบุญ ขอบคุณทุกท่านที่ได้รับฟังรายการมาเจ๊าวันนี้ ชีวิตมนุษย์สิ้นสุดคือต๋าย บ่ดีหลงงมงาย สบายจื้นสู้ หมั่นทำความดี อย่ามีก้าอู้ จ้วยกั๋นก๊ำจู